আরো মারবো, এটা শুরু হয়েছে। আমি মুরগি নিয়ে আমি এখন কাকা যাচ্ছি চন্ডাল কোটা গেল মারোটা কিসে এই চন্ডাল মারতে এই ভাই চন্ডাল চন্ডালরা মারতে মাটির সালে বনে লাল মাটির সালে বনে হ্যাঁ আরাম করে বলে গেছে 5 টাকা 10 টাকা নিয়ে पूरा हेवी नक्शा वाला लाल माटिर साल बोल उड़ाई दीबो तेरे बोल लाल माटिर साल बोल उड़ाई दीबो तेरे बोल लाल माटिर साल बोले लाल माटिर साल बोले झुमर हाथ बोले असो बंधु धरो नाच लागाई दीबो असो बंधु धरो